जरूकटो इंटरनेशनल प्रेजेंस अंड प्रोडक्शन वेदास्प क्रिएशंस डिक्टेटर चित्र विजयोत्सव सभा को शवभिलाषुक मित्र अभिमाक अलागे पात्रिकेय प्रिंट अंड इलेक्ट्रॉनिक मीडिया वार मैं वेद उन्ना कैप्टन अंड ओनर आफ् द शिप डायरेक्टर श्रीवास गार अलागे हीरोइन सोना चौहान गार इंका एडिटर गौतम राज गार पुराण कल की चूप्चाल चरत्र तिग राय अलागे सिनेमा के साध्यम कुल मत भाषा भेद लेकिन अंदर कल पे परिश्रम सिनी परिश्रम अला डिक्टेटर टाइटल चाल सारे चपेट जी को अफिशियल टाइटल का आड़ पे टाइटल या पवर अंत मैं ओंकार अला अलागे लेजेंड अलागे डिक्टेटर अटे नागारी वर्धंति इरवे वर्धंति मरी ना दृष्टि और लेजेंड अंटे द ओनली वन एनटीआर एंदुकंटे एनटीआर अंटे नेनु केवलं अनंतपुर तारक रामारावु गारु नेनु अनुकोनु नटनालयं आयन इल्ले ओक नटनालयं अंदुलो आयन नटराज नटसिंहुडु टी अंटे तार मंडलंलोनि तारक ध्रुव तारकुडु आर् अंटे राजर्षि राराजु राजकीय दुरुम निलगंधरुडु रमणीय रम्य रमणीय रम्य कमनीय सौम्य मृधामुडु अंतके आयन अंदर गुंडेल्लो निंडुगा मिंडुगा उंडि नेनु इप्पुडु मीकु अंडगा उंटानु चेप्पि इला ఈ చలనచిత్ర పరిశ్రమలో ఇలాంటి సినిమాలు చేయడానికి నాకు స్ఫూర్తి ప్రసాదించిన నాకు ఈ భూమి మీద పుట్టించిన నా తల్లిదండ్రులు యస్మాత్ పార్థివ దేహ ప్రాదురూపతన భగవతి గుణ సంతుల మాంసే శాస్త్రం తస్మై సర్వజ్ఞ మూర్తే పితరే వాగర్త సంపక్త వాగర్త ప్రతిపతే జగత పితర వందే పార్వతి పరమేశ్వరం వాళ్ళకి నేను ఎంతో రుణపడున్నాను భగవంతుడికి సరే ఇక సినిమాలు చేసుకుంటూ వెళ్తున్నాం ఒక్కొక్క సినిమా నా సినిమాకి నా సినిమాయే పోటి అని నేను ఇంతకు ముందు కూడా చెప్పడం జరిగింది ఈ యొక్క సంక్రాంతి అంటే తెలుగు వారికి విశేషమైన పండుగ సంక్రాంతి సంక్రాంతి తెలుగు సంస్కృతిని ప్రదర్శించే శ్రవంతి మరి తుల్లింతల గేరింతలతో కొత్త అల్లుల రాకలతో అలాగే భోగిమంటల వెచ్చదనాలతో అలాగే హరిదాసుని కీర్తనలతో అలాగే ఈ యొక్క గొబ్బమ్మల ముగ్గులతో అలాగే గ్రామ గ్రామాల్లో కొత్త ధాని ప్రాసులతో మరి కొత్త విందు వినోదాలతో అందరూ కలిసి పెద్ద చిన్నని తేడా లేకుండా ఆనందంగా జరుపుకునే పండుగ సంక్రాంతి మరి అటువంటి ఈ సంక్రాంతి మరి ఇంకా ఎన్నో మిన్నుతో కాంతులను ప్రసాదించాలని ఆ ధనధాన్య లక్ష్మిని అందరికీ సిరి సంపదల్ని సుఖ సంతోషాల్ని ప్రసాదించాలని మనసుపూర్తిగా కోరుకుంటూ మేము చేసిన ఈ చిత్రం ఆ రోజు విడుదలై वीटनों आ संबर तो यह चित्र संबरा वाल उगा का दाँ इंत विजयवंतु ना प्रजानीका मत इला भारत देश गुरी अटे मन तेल मंदर सुमार भाष माला जनाभा प्रकार चूस्ते पदेन को मंदवा आंध्र तेलंगा एडल अलगे अगर तमिलना चूसक रूल एन भाई कर्नाटक चूसक डेबई लक्षल तमिल महाराष्ट्र में को पैने मरी इक छत्तीसगढ़ ओरीसा चूसक अर लक्षल पैना इक मत प्रपंच आवत चूस अक् मैं एनआरएस तेरूवा कल पद मंद इवा अभी मैं तेल भाष तेल देश वलपुंडा कंट एल भाषा देश भाषल सर अट्ठी रामाराव ग मरी आये इपड़ू ना गुरुना తండ్రైనా గురు తండ్రి కంటే గురువైనా నాకు దైవమైన తారక రామారావు గారే అలాగే ఈ ఒక డిక్టేటర్ టైటిల్ గురించి పెట్టిన దగ్గర నుంచి టెన్షన్ ఏం పడలేదు నేను ఒకటే చెప్పాను శ్రీవాసు గారితో టైటిల్ పెట్టామని జాగ్రత్త చూసుకుందాం సినిమా అన్నాను అంతే అంతకు మించి నేనేం మాట్లాడలేదు ఎందుకంటే ఆయన నా దగ్గరికి వచ్చినప్పటి నుంచి చూశాను ఆయన ఒక తపన ఏదో మంచి సినిమా చేయాలి
तप एपड़ अभी ताने अंट इनवात अभी नैन आटेकोच सो बर्ड्स ऑफ द सेम फेदर फ्लॉक टुगेदर अटर अटे अला दैव संकल्प कल तपन हुषार नचिंदी इप्ड डल मनुष्य असल पड़ता माला उरक मे अंदर अला आये राव चाहमन चपड़ वाइन आयने ले जाग्रत चेयली तेड़ वा मल्ल ना कोपमें तुम अटे अभी पर्फेक्शन अभी पर्फेक्शन अटू क्रमशिशन का लेकिन इटू वेरे आर्टिस्ट की मर्याद विषय में यानी अट्ठादी आये मामूल प्रड्यूसर तटको लेर अयन आयने हिरोस वाल दिन अप्रोच नागरिकोचे हिरोस ब्रह्मांड मंजी लकी बैनर अद्भुत सिमार मन हिंदी में रिजी मस्तानी बाजीराव मस्तानी अलग इपू एनो सुनील उल्ला गारु अलग चुट्टुगारु एंतमंदि वालू वेंटने सब ओके चेयडं दीन्नि निर्मिंचडं सिनिमानि चाला संतोषंगा उंदि मंचि संस्थ इवाळ मोट्टमोदटिसारि तेलुगुलो ई प्रयत्नं चेयडं अदि सक्सेस् कावडं चाला संतोषंगा उंदि वाळ्ळु कूडा ई संदर्भंगा ना कृतज्ञतलु तेलियजेसुकुंटुन्नानु ఇక ఆ సినిమాను ప్రతిశాఖ నేను చెప్పాను ఏదో చతుర్సృష్టి కళలకు కారణం చేయని మన భారతదేశం ఆ కళ వెలుగును ప్రపంచం నలుమూలల ప్రసరింపజేసి మన జాతి ఔన్నత్యాన్ని మన దేశ ఔన్నత్యాన్ని చాటి చెప్పినందరూ మహానుభావులు పుట్టిన మన భారతదేశం అటువంటిది ఇవాళ మరి హేమహేమీలు అందరూ ఉన్నారు ఇక్కడ అందరూ ఒకళ్ళొకళ్ళు హేమహేమీలు అని అనుకోకుండా అది లేదు అది ఉన్న అది ఎప్పుడైనా కళాకారుడికి వచ్చే రోజు వయసు మొహంలో కనబడిపోతుంది తన ఉన్న నిజ आलोचन एवेदे पलकना मोहन द्वारा मैं अटा फेस रीडिंग अला हैंड रीडिंग फेस रीडिंग अट्ला इध सो अला एवरू मंच सिम संक्रांति विद्ल चित्रा रेनबोड़ कष्ट अंदर वाली कृतज्ञता मुख्य कैमरा श्याम गार चार अद्भुत चारा फास्ट अंड अंत अद्भुत तीस्ते मरी एन रोजलो लेते अवच्छ चाला फास्ट अटे अंदर नट आवेश तगट मम्मी कुर्चो मल्ल कूल अवक चल पड़क आवेशा एंत चक्कर त्वरगति अद्भुत तीय हावभावल अलागे आ लोकेशन अद्भुत कैप्चर से कैमरा मीन द माइंड ऑफ द डायरेक्टर्स कंसेप्शन अटे ఏదైతే థాట్ ప్రాసెసింగ్ ఉంటుందో డైరెక్టర్ లో దాన్ని స్క్రీన్ మీద చూపించే ఒక సాంకేతిక నిపుణుడు ముఖ్యమైన సాంకేతిక నిపుణుడు కెమెరామెన్ సో అటువంటి అద్భుతమైన ఒక బాలయ్య కొత్తగా ఉన్నాడు చాలా అందంగా కనిపిస్తున్నాడు గుర్రంలా కనిపిస్తున్నాడు అని అందరూ చెప్తుంటే ఎంతో ఆనందంగా ఉంటుంది ఆఫ్ కోర్స్ దాన్ని చేసే నా సైడ్ నుంచి నేను చేసుకుంటూ వస్తే నన్ను అంత అద్భుతంగా अंत चूप्चम जरिए श्याम गारे ना कृतज्ञता इक हीरो सोना चौहान लजेंड सिनेमा लकी मैस्कॉट चाल मंदा लकी लकी ये दाक अभी भागमें रोद मंजी नटी इतना डायरेक्टर का ग्लामर ग्लामर का दूसरों सन्वेश ऐक्टिंग पब्लिक नेस अलागे आ रोड़ी टॉर्चर पेट असल कल में नील तिगे విదంగా అంత అద్భుతంగా చాలా బాగా అంత ఊర్పుతో ఇంకా ఏదో చేయాలి అని ఒక తపనతో చాలా అద్భుతంగా తన పాత్రను తన చేసింది అలాగే అంజలి పదారణాల తెలుగు అమ్మాయి వాళ్ళ చాలా గర్వంగా ఉంది ఒక తెలుగు అమ్మాయి మంచి నటి మనకి దొరకడం మన అదృష్టం ఎంతో తపన తల్లలో కూడా ఆ ఎప్పుడు అన్న నేను తను ఒకే టైపు ఎప్పుడు బాగుతూనే ఉంటాం ఏదోటి నిన్నను చాలా మూడి ఏమనుండి సర్కస్ రింగ్ మాస్టర్ మీరు ఇద్దరిని కంట్రోల్ చేయాలి ఒకలితే పర్లేదు సత్తుకుపోవచ్చు ఇప్పుడు ఇద్దరిని చేయాలని సో అంత అద్భుతంగా తను కూడా తన పాత్రని మంచి మహానటి తను ఇంకా ఉంది చాలా భవిష్యత్తు తనికి ఇంకా ఎంతో మంచి పాత్రలు చేయవలసింది ఉంది సో ఆమెని అలాగే మా గౌతమ్ రాజు గారు ఉన్నారు అద్భుతంగా ఆయన ఎడిటింగ్ ఆయన గురించి చెప్పక్కర్లేదు ఆయనకు ఉన్న అనుభవంత ఆయన చేసిన సినిమాలు అంత వయసు ఉండదు నాకు అంత అద్భుతమైన ఆయన అంటే నాకు మెయిన్గా ఇద్దరు నా సినిమాలో నేను కాన్సన్ట్రేట్ చేసే శాఖలు అది ఒకటి కెమెరా రెండోదేమో ఎడిటింగ్ ఈ రెండు
అంటే మూడోది మ్యూజిక్ ఉంది దానికి వస్తాను ఇప్పుడు ఈ రెండు సో ఈ రెండు కూడా ఎంతో అద్భుతంగా ఆయన ఎప్పటికప్పుడు ఎగ్జైట్ అయిపోయి ఆయనకి ఆయనే ఫోన్ చేసి నాకు బాబు ఇలా వచ్చింది బ్రహ్మాండంగా ఉంది చాలా బాగుందని ఇంకా మనని అంటే ఒక టెక్నీషియన్ ఫీల్ అయితే గారు అంత చొరవగా ఫోన్ చేయండి ఆయన చేయడం చాలా అద్భుతంగా వచ్చింది బాబు ఆ పాట బాగుంది ఆ తీది బాగుంది సీన్స్ బాగున్నాయి ఆ ఫైట్ బాగుంది ఒక వాగండి బాబు నేను చూడాలి తొందర ఆతృత లేదు మంచి సౌండ్ ఎఫెక్ట్స్ అన్నీ చూపిస్తానని నేను మళ్ళీ సౌండ్ ఎఫెక్ట్స్ చేసి వెంటనే మళ్ళీ ఫోన్ చేయడం నావిడ ఎక్కడున్నా నేను అలా అద్భుతంగా ఆయన ఆయన పరితీరు కనపరిచారు ఆయనకి ఈ సభాముఖంగా నా కృతజ్ఞతలు తెలియజేసుకుంటున్నాను అలాగే ఇక మా రైటర్స్ ఉన్నారు కోన గారు ఓపి గారు అలాగే మన రత్నం గారు అలాగే శ్రీధర్ శ్రీపాన గారు వాళ్ళందరూ కూడా అద్భుతంగా ఎంతో మంచి సంభాషణలు అటు స్క్రీన్ ప్లే కథ అంతా కూడా ఎంతో అద్భుతంగా ఇక్కడ మా వివేక్ గారు కూడా ఉన్నారు ఆయన సినిమాలో అంటే పాట కాకపోయినా మాలో ఒక ఫ్యామిలీ మెంబర్లా కలిసి పెట్టి ఏదో జరుగుపోతుంది ఏదో అద్భుతం జరగబోతుంది అన్నట్టు ఎంతో అద్భుతంగా ఫ్రెండ్లీ అట్మాస్ఫియర్ అన్ని ఒకళ్ళు మేము చేయట్లేదు ఈ సినిమా అని బాధ వాళ్ళకు వాళ్ళు వచ్చి అటు కూర్చుని ఏదైనా ఉంటే భయం మాట్లాడుకోవడం వేరే సబ్జెక్ట్స్ గురించో లేకపోతే ఈ సినిమా గురించి సంబంధించింది ఆయన ఇది రాశారని చెప్పారు కదా సీతర్ సీపన్న గారు మరి ఆయన యాక్చువల్గా డైలాగ్ ఒకటని రాయాలని ఒక తపన సో అలా ఎన్నెన్నో చెప్పుకుంటూ పోతే ఈ సినిమా గురించి కూర్చున్నంత ఉన్న పనిచేసిన రోజులు అదొక పుస్తకం రాయించి ఈ సినిమా గురించి ఒక అలాగే ఇంకా మీకు మా మిగతా మన రైటర్స్ ఉన్నారు సాయి లిరిక్ రైటర్సు మా భాస్కర్ భట్ల గారు ఉన్నారు అలాగే రామ్ జోగేష్ శాస్త్రి గారు ఉన్నారు అలాగే ఆయన వరి యాదవ్ గారు వరి నూకల యాదవ్ గారు చాలా అద్భుతంగా పాటలు అన్నీ రాయడం జరిగింది అలాగే మా మ్యూజిక్ డైరెక్టర్ తమన్ నేను ఎప్పుడు చెప్తుంటాను సప్తసాగర సంఘర్షణ జ్వలిత సద్బోధ్యం మాధురి మధుర శబ్దాలు పాటలు వినాలంటే మరి దానికి ఒక ఆడ మగ తేడా కానీ దానికి దారిద్రది తారతమ్యం కానీ పండిత భామరాది పట్టుబిడుపులు కానీ లేకపోతే అభిమాన దురభిమానులు అనే అడ్డుకోవడం ఉండదని అలాంటి అద్భుతమైన మ్యూజిక్ని తమన్ గారు అంటే అలాగే చిన్న గారు ఆయన రీరికార్డింగ్ చేశారు తమన్ గారికి మంచి అవకాశం ఇది మరి ఆరు గారు ఒకదానికొకటి సంబంధం లేకుండా ఒకటేమో మంచి థీమ్ సాంగ్ ఒకటేమో దేవుడి మీద పాట ఒకటేమో మాస్ సాంగ్ ఒకటేమో క్లాస్ సాంగ్ ఒకటేమో ఇట్లా అన్ని పాటలన్నీ కూడా అద్భుతంగా ఎంతో బాగా ఆణిముచ్చాల లాంటి పాటలకు మణిపూసల లాంటి బ్రహ్మాండమైన బాణీలు సమకూర్చడం జరిగింది అదే మా ఫస్ట్ కాంబినేషను ఎంతో కసిగా చేశాడు ఆయన కూడా ఆయనకి ఈ సభాముఖంగా నా కృతజ్ఞతలు తెలియజేసుకుంటున్నాను అలాగే మిగతా అందరూ కూడా నటీనటులు ఇక అందరూ కూడా ఎంతో కష్టపడి ఎంతో బాగా ఇన్వాల్వ్ అయ్యి క్యారెక్టర్లు వాళ్ళంతా కూడా ఎంతో అద్భుతంగా వాళ్ళందరూ నటించడం జరిగింది ముఖ్యంగా మా శ్రీవాస్ గారిని ఫైనల్గా ఆయన ఎంతో అద్భుతంగా అన్నీ తానే అంటే చాలా అరుదుగా ఉంటుంది ఎందుకంటే నేను ఆ టైపే అన్నీ నేనే పోవాలనుకుంటున్నాను నాకు అంటే నేను అప్పుడు ఒక చిన్న మెమరీస్ ఈ సినిమా గురించి చెప్పాలంటే ఢిల్లీలో జామా మస్జిద్ దగ్గర షూటింగ్ చేస్తారు బాడీ గార్డ్స్ దాకా ఉన్నారా నేను వెళ్తాను నాతో పడాలి తీసుకెళ్తా సార్ జరా దెక్కే సంబాల్కే బౌత రౌడీయే అన్నాడు చాలామంది రౌడీలు ఉన్నారు ఇక్కడ చేరుతా అన్నాడు నేను కూడా చాలా అదే టోన్లో నీకు ఒక విషయం తెలుసా అన్నాను ఏంటి అన్నాడు హిందీ మరి బాగొచ్చుగా నేను నాయన కంటే మించిన నోడు ఈ దేశంలో లేడు తెలుసా నీకు అన్నాను ఆడంతా నోడు మూసి కూర్చొని పోయాడు ఆడికి అర్థం కాదా ఆడికి వెళ్ళిపోయి బ్రహ్మాండంగా అందరితో కలిసిపోయి హ్యాపీగా ఆటోగ్రాఫ్లు ఫోటోలు నాకు మించిన నోడి ఎవడు లేడు ఇక్కడ ప్రపంచంలోనే నీకు తెలుసా అన్నాను ఆడికి ఇంకే నోటు మాట రాలా అలాగే రథయాత్మని కొద్దిని కానీ మించి చెప్పాలి చాలా అద్భుతంగా ఆవిడ క్యారెక్టర్ మేము 36 ఏళ్ళ తర్వాత మేము మళ్ళీ కలిసి చేయడం అప్పుడు బ్రహ్మగారి చరిత్రలో నా పక్కన హీరోయిన్ చేసింది రెండు పాటలు మాంచి ఏది మామకుర్తల మరదల పిల్ల అని ఒకటి రయ్యని దూకాలి గీతలు సవారు తీయాలని అద్భుతమైన రెండు పాటలు మంచి గ్లామరు అటువంటిది ఇప్పుడు ఈ సినిమాలో మళ్ళీ తిరిగి ఆ తపన ఆర్టిస్టు అదే కావాలి ఆర్టిస్ట్కి ఏంటంటే మళ్ళీ చెయ్యాలి ఏదో కొత్త కొత్త చూస్తారు అన్ని సినిమాల్లో కూడా క్యారెక్టర్స్ కొందరు వాళ్ళే చేయడం అని మనకు కూడా ఒక క్రియేటివిటీ రాదు ఎక్కువ అంటే ఆర్టిస్ట్ కూడా అప్పుడప్పుడు శాపం ఏంటంటే ఒక ఆర్టిస్ట్ ఎలా ఉన్నాడు ఇలా అనుకున్నా అంటే బాబు మళ్ళీ అదే చేయండి లేకపోతే అదే కావాలి మన పర్ఫార్మెన్స్ అఫ్ కోర్స్ మేము ఏంటో నిత్యావసర వస్తువులం వేరే ఎవ్రీడే ఎసెన్షియల్ కమోడిటీ ఆర్టిస్ట్ అనేవాళ్ళు సో వాడు కోరుకుందే మేము అందజేయాలి నా దృష్టం ఏంటంటే ఆ కళామ తల్లి చల్లని చూపుతాం
ఇవాల ఆ నాన్నగారి వారసత్వాన్ని ఒక కథానాయకుడిగా అటు పౌరాణికాలైతేనేమి ఇటు జానపదాలైతేనేమి రేపు రాబోయే ఆదిత్య 999 మ్యాక్స్ అయితేనేమి ఆదిత్య 369 సీక్వెల్ లేకపోతే ఒక సోషల్ ఫ్యాంటసీ అయితేనేమి ఇవన్నీ చేయగలిగానంటే ఎక్స్పెరిమెంట్స్ ఎన్నో ఆయన నాకు మరి ఒక రాజు పేదలు పేదవాడిగా కానివ్వండి లేకపోతే ఒక భీష్మలో 30 ఏళ్ళ వయసులో ఒక 90 ఏళ్ల భీష్ముడు కానివ్వండి లేకపోతే కర్తశాలలో ఒక బృహల్లో కానివ్వండి ఆ ధైర్యం కొత్తదనం అంతవరకు ఏముంది కమర్షియల్లే లేదు సినిమాకి లార్జర్ దెన్ లైఫ్ లేదు సినిమా నాగే గారు మన సిఎస్ నారాయణ గారు వాళ్ళని తయారు చేసేటప్పుడు ఏముండింది దే వాజ్ నో కమర్షియాలిటీ పిక్చర్కి ఆయన రామారావు గారు రావడంతో లేపారు సినిమాని లేపి ఆయన ఎన్నెన్నో నమ్మకంతో తెలుగు వాళ్ళ మీద ప్రజల మీద నమ్మకంతో ఎన్నో చేశారు ఆయన ఆ బాటలోనే భైరదీపుల గురుపు గారివ్వండి లేకపోతే మిగతాన్ని ఆదిత్య తీసేసాను కానీ నేను ఇవన్నీ చేయగలుగుతున్నానంటే అవన్నీ ఆయన నాకు స్ఫూర్తి మరి అటువంటిది ఆయన తో పాటు నా అభిమానులు ముఖ్యంగా మరి పూర్వజన్మలో ఏదో ఒక పుణ్యం చేసే ఒక కొంతమందితో ఉంటే మనం ఒకళ్ళిద్దరిని సంపాదించుకోవచ్చు అంటారు ఈ జన్మలో మరి ఇన్ని వేల మంది విలువైన ఇన్ని వేల మంది ఇన్ని కోట్ల మంది అభిమానాన్ని పొందడం విలువైన అభిమానాన్ని పొందడం అంటే అది మీకు నాకు ఏ పూర్వజన్మ సుకృతము ఏ జన్మ జన్మల అనుబంధము ఏ విడదీయలేని అనుబంధము కదా అని నాకు అనిపిస్తూ ఉంటుంది సరే ఇవాళ ఈ యొక్క ఆహ్లాదకరమైన పరిశ్రమ ఉండాలి మంచి సినిమాలు రావాలి 10 మందికి ఉపాధి కలగాలి 10 మంది ఎందుకంటే ఎంతోమంది ఉన్నారు అన్ని చతుష్షష్టి కళలు అన్నీ ఎన్నో శాఖలు ఉన్నాయి 28 శాఖలు 23 శాఖలు ఉన్నాయి మన అందరి సినిమా మీద ఆధారపడి ఉన్నారు మంచి మంచి సినిమాలు రావాలి త్వరగతిన అవి రావాలి అప్పుడే మనం వెరైటీ అనేది ఏంటో మనం చూపించగలుగుతాం సో ఈ సినిమాలో మిగతా అంతా ఉన్నారు బలిగేది ఫైట్ మాస్టర్ రవి వర్మ అండ్ ఆయన కళాయి అక్కడ బర్గేది ఫైట్ చేసిన ఆయన చాలా అద్భుతంగా కొత్తగా చూపించాలని ఎంతో బాగా తీశారు పోరాటాలు కూడా అన్నీ కలిస్తేనే సినిమా అది సమిష్టి కృషి ఒక శ్రామికులు అందరూ కలిసి పనిచేసే ఇండస్ట్రీ ఇది ప్రతి వాడు నుంచి అంటే లైట్ బాయ్ నుంచి ఒకటి కార్ డ్రైవర్ దాకా ప్రతి వాడు అర్నిషలు వాడు రెయిన్బౌలు కష్టపడితేనే మాకు వంటలు ఉండి వంట క్యారియర్ పంపించే వాళ్ళ వరకు అందరు కూడా ఎంతో కష్టపడి ఈ సినిమాకు పనిచేసినందుకు వాళ్ళందరికీ నా పేరు నా కృతజ్ఞతలు తెలియజేసుకుంటూ ఈ యొక్క చిత్రం విడుదల విజయం ఇంకా రెట్టింపు బలాన్ని ఉత్సాహాన్ని నాకు అందించాయి మా అందరికీ ఇంకా ఎంతో కసితో నా తుది రక్తపు బొట్టు వరకు నా చివరి రక్తపు బిందు వరకు ఇంకా వైవిధ్యమైన పాత్రలు వైవిధ్యమైన కథాంశాలతో ఉన్న చిత్రాలు అందించడానికి నా వంతు మా వంతు కృషిలో ఎటువంటి లోపం ఉండదు తప్పకుండా ఎప్పుడు కొత్త సినిమాలు అందించడానికే మా ప్రయత్నాలు చేస్తామని మీ అందరికి సవినయంగా మనవి చేసుకుంటూ మరొకసారి పాతికేయ సోదరులకు అందరూ కూడా నా కృతజ్ఞతలు తెలియజేసుకుంటూ నేను సెలవు తీసుకుంటున్నాను. బాలయ్య గారికి ఎదురెవరు అని అర్థం.